강풍을 동반한 폭우에 대전과 세종, 충남 지역에서 피해 신고가 잇따르고 있습니다. 대전 소방본부는 어제부터 오늘 오전 9시까지 7건의 피해 신고가 접수됐습니다. 대덕구 비례동과 동구 가양동에서는 지하에 물이 터져 배수 지원에 나섰으며 대덕구 장동과 연축동에서는 강한 바람으로 판넬이 흔들리고 담벼락이 무너지기도 했습니다. 충남에서는 어제부터 오늘 오전 6시까지 25건의 안전조치가 이루어졌으며 금산 군복면에서 강풍으로 나무가 쓰러져 제거 조치됐습니다. 또한 세종에서는 어제 장군면 금암리 인근 공사 현장에서 토사가 유출됐고 북악면에서는 맨홀 뚜껑이 차량 바퀴 사이에 끼어 긴급 조치가 이루어지는 등 지역에서 크고 작은 피해가 발생했습니다.